JNTV をご覧の皆さん、こんにちは。장근석입니다。이엘리아입니다。대한민국사상최악의사기사건과그에관련된살인사건을쫓는일종의범죄서스펜스드라마가아마미끼가될것같은데요드디어일본에서공개가됩니다8년전에사망한사기범의이름이다시금등장을하면서살인사건의진상을파헤치는변호사출신의형사구도한을연기를했고요5년만에복귀작이어서드리는말씀이아니라정말로미스터리걸작이라고자신있게말씀드릴수있습니다사건의전모와구도안의밝혀지지않은과거도관전포인트니까요많은시청부탁드리도록하겠습니다어린시절노상천의사기극으로모든걸잃게되고또자신과같은피해자가또발생되지않기위해서그런일념하나로기자가된인물입니다좋은선배님들과또감독님작가님들과함께좋은작품을출연할수있게돼서너무기쁩니다많은시청부탁드리겠습니다드라마미끼많은기대부탁드릴게요미끼본방사수一人の刑事が二つの事件に隠された謎と真実を追うクライムスリラーエサミッキージャン・グンソクが一人二役にスイッチ君と世界を変える